ในเช้านี้พ่อใหญ่เชฟเพิ่นกำลังจะคิดค้นไอเดียแปลกๆ ที่เฮ็ดให้ท่านผู้ชมต้องตกตะลึงอีกแล้วครับ เพิ่นเริ่มจากการเอาต้นอากาเวมาแล้วทำการใส่เสียมสับใบออกจนเบิดเกลี้ยง พอสับใบออกจนเกลี้ยงค่อนล่อนแล้ว พ่อใหญ่ลาวก็ทำการแบกเอาต้นอากาเวขึ้นเทิงหลัง จากนั้นก็เอามาถิ่มปุกไว้หน้าบ้าน แล้วใส่ขวานทำการจามลงไปเพื่อที่จะแบ่งมันออกเป็นสองซีก ขั้นตอนต่อมาลาวก็ทำการเก็บท่อนฟืนมาแล้วทำการถมทับต้นอากาเวเอาไว้ จากนั้นทำการจุดไฟแล้วใส่ขี้ดินถมเอาไว้อีกชั้นหนึ่ง กลบดินเอาไว้รอบๆ ให้มิดชิด โดยสิเหลือรูตรงกลางเอาไว้คล้ายๆ กันกับภูเขาไฟ พอหมกดินต้นอากาเวจนได้ที่เรียบร้อยแล้ว พ่อใหญ่เชฟเพิ่นก็ทำการแกะเอาต้นอากาเวออกมาถิ่มไว้ในกระด้ง แล้วก็ใส่ค้อนปอนด์มูนปู่ลาวทำการทุบให้ต้นอากาเวมันมุ่นกลายเป็นฝอย กระบวนการถัดมายัดลงไปในไหแล้วเติมน้ำลงไปสักหน่อย ใส่กระสอบปิดปากเอาไว้แล้วทับด้วยเขียง หมักทิ้งไว้แบบนี้ประมาณ 36 ชั่วโมง แล้วก็ทำการเปิดฝาออกแล้วใส่ลิ้นแกะเบิ่งว่ารสชาติมันได้ที่หรือยัง พอรสชาติมันได้ที่เรียบร้อยแล้ว บัดนี้ก็เอาไหมาตั้งไว้ แล้วก็ใส่ไหใบที่สองทำการงุ้มปิดปากไว้อีกรอบหนึ่ง แน่นอนว่าโอ่งมันมีรู พ่อใหญ่ลาวก็สิใส่ชามสแตนเลสทำการใส่น้ำมาวางเทิงไว้อีกรอบหนึ่ง ขั้นตอนถัดมาพ่อใหญ่เพิ่นก็เอาสายยางพลาสติกมาจุ่มไว้ จากนั้นก็ปล่อยให้ความร้อนจากไฟด้านล่างมันค่อยๆ สกัดเอาแอลกอฮอล์หรือว่าเหล้าต้มออกมาจากต้นอากาเวนั่นเอง หลังจากนั้นพ่อใหญ่เชฟลาวก็อยากสิทดลองเบิ่งว่าเหล้าที่ลาวสกัดออกมาจากต้นอากาเวนั้นมันมีความเป็นวัตถุไวไฟมากขนาดใด